มาเด้อพี่น้อง มากินก้อยปลา มาไกลเด้อครับ สารคามนี่ พ่อครัวเฮา พ่อครัวเฮาสองคน นี่สุดยอดครับ นี่สิมาโชว์ลาบปลา ก้อยปลา ก้อยปลาแม่นบ่ครับ ก้อยปลาครับ ก้อยปลา ก้อยปลาครับ ก้อยปลานี่ ครับ นี่กองเอเลครับ อุ่น กินแต่เนื้อนะครับ ล้างจักหน่อยนั่นหา กระดูกต้มนะครับ ล้างจักหน่อย นี่ครับ แม่นเมนู นี่ก็สิเป็นเมนูทอดนะครับ เฮ็ดก้อยปลาก่อนผู้ถ่ายอยู่ โอ้ย มีฮอดน้ำบักตูมกินตัวนี่ ว้าย ธรรมดาเนาะ เออ น้ำบักตูมครับ แก้ร้อนใน น้ำบักตูม น้ำบักตูมครับ นะครับ น้ำบักตูมนะครับ มาไกลครับ สารคาม กินฮอดปากแปรได้เนาะ น้ำบักตูมครับ แก้ร้อนในเนาะ พี่น้อง มาเด้อครับ อยากม่วน มาม่วนนำกันเด้อครับ ครับ ครับ นะครับ เป็นกันเองนะครับ มักแบบใดเอาเลย หามาแล้ว มันก็สิมีสูตรเด้ พริกป่น ครับ มันสูตรก้อยปลาครับพี่น้อง พริกป่นก็ใส่ลงไป แล้วแต่ความมักผู้ใด เผ็ดหน่อยเผ็ดหลาย อันนี้ขาดบ่ได้ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย แม่น นี่ครับ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายเด้อ เนี่ยนี่ข้าวคั่วจินี่ ข้าวคั่ว คั่วเฮาก็บ่ต้องใส่หลายปานใด ใส่พอหอม แต่ว่าคันลาบนี่ขาดบ่ได้แม่นบ่ ข้าวคั่ว ขาดบ่ได้ครับ สูตรเนาะพี่น้อง สูตรลาบนี่ขาดบ่ได้คือข้าวคั่ว เอ้า แม่นอยู่บ่นี่ อันนี้ก็แม่นคือกัน ฮะ บักพริกดิบมันสิบ่ส้มติ บ่คือบักพริกสุกนี่ พริกสุกมันจั่งหวานเด้ อันนี้พริกดิบเขียวๆอยู่นี่ มันสิ นั่นนะครับ มันสิเผ็ดจักหน่อย มันบ่ทันแดงอะ มันแดงอะมันสิหวาน คันพริกสุกมันสิหวานเนาะครับ แม่นครับ พริกสุกหวาน ลองเบิ่งพี่น้อง สูตรสารคามครับ มาไกลครับ ก้อยปลาทะเลมื้อนี้ โอ้ย มันสิรสชาติคือก้อยปลาบ้านเฮาบ่เนาะ ปลาขาว ที่ก้อยคือปลาขาวบ้านเฮาบ่เนาะ สนุกสนานกันนะครับ พี่น้อง วงพ่อครัวครับ มาจากสารคามครับ มาไกล มาไกล ครับ มาเฮ็ดก้อยปลาทะเล ลองเบิ่ง เมนูสูตรเด็ด ใส่เกลือนะครับ เป็นหยังคือบ่ใส่น้ำปลาครับ ไอ้ มันรสชาติมันบ่คือกันนะครับ รสชาติมันนัวต่างกัน ตัวเกลือกับน้ำปลา หอมก็เตรียมไว้นะครับ รอแต่สิชง เป็นผู้ซอยครับ ผู้ซอย นี่ผู้ซอย เจาะผัดซีมอย่างเดียวครับ ผัดซีมอย่างเดียวครับ หากินอย่างเดียวครับ นี่หลักฐานนี่ เกล็ดปลาเต็มหน้าเลยนี่ ครับ สูตรเด็ด สูตรเด็ด ใส่ลงไป โอ้ย หอมไม่เวอร์เหรอ แซ่บแล้วล่ะ นี่ครับ สูตรเด็ด น้ำปลามาหยอดจักหน่อยนะ เกลือมันบ่แตกตัวไง สักนิดครับ สักนิด สักนิดนึง ครับ เดี๋ยวของเพิ่นสิขายบ่ได้ โอ้ น้ำบักตูม มีฮอดน้ำบักตูมครับพี่น้อง น้ำบักตูมครับ แก้ฮ้อนในติ กินแต่น้ำสมุนไพรเด้ น้ำสมุนไพร อันนี้ก็สิเป็น ต่อไปก็สิเป็นทอดเนาะครับ ทอด บ่ได้ถิ่มเนาะครับ กินเบิดนะครับ ทอดให้กรอบพี่น้อง สุดยอดเลย เป็นจั่งใดรสชาติ ขาดหยัง ยอดเลย นิดหน่อย นิดหน่อย เอาอีกนิดหน่อย หายเลยบัดนี้ ลองซิมเบิ่งดู ซิมให้พี่น้องให้น้องเฮาเบิ่งดู ซิมคำใหญ่ๆ หักบักพริกดิบใส่แหน่ผักครับ อันนี้บ่ได้กินเด้นี่ ซิมแล้วนี่ ซิม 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 เบิ่งสีหน้าเอาพี่น้องเอ้ย แซ่บคัก ให้จักโป้ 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 สองโป้ โอ้ย สุดยอด ไปครับบัดนี้ ไปครับ เอาไป ใส่จานมาเนี่ย มาเด้อพี่น้องเด้อ กินข้าวกับก้อยปลาครับ จานเฮาเบิดแล้ววะ ไปเลย ไปเลย ไปครับพี่น้อง ตามไปเด้อครับ มานะครับพี่น้อง กินข้าวครับ แล้วล่ะครับ ก้อยปลา นี่ครับ เอฟซีมาจากสารคาม เป็นจั่งใดครับ เฒ่าแก่ เป็นจั่งใดครับ สุดยอดค่ะ กดไลค์ ปลาด้วยครับ ก้อยปลา ให้จักโป้ง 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 โอ้ ก้อยปลาครับ ก้อยปลา มาเด้อครับเด้อพี่น้องครับ บรรยากาศบ้านเฮานะครับ ก้อยปลา นะครับ บรรยากาศนะครับ น้องการ เป็นไงลูก อร่อยไหม เออ นั่นแหละครับเด้อ คิดฮอดกะมาหากันนะครับ เอฟซีมาจากสารคามเนาะครับ ครับ บรรยากาศ มาเด้อพี่น้องครับ ม่วนนำกันครับ ต้มปลาก้อยปลาเด้อพี่น้อง เป็นไงครับ แซ่บบ่ แซ่บอยู่บ่ น้ำบักตูม น้ำบักตูมครับ แก้ร้อนในก่อนนะ มันสิหวานบ่ มันต้องสุก ไอ้บ่ลองเอาน้ำปรุงแม่เนี่ย ตอนนี้บ่ทันแยก เขาไปไลฟ์สดกดวิวไม่เอาเลย กินนำกันเด้อพี่น้อง ไป น้ำบักตูมน้ำแข็งก้อนเดียว ป๊าด ฝากติดตามเด้อพี่น้องเด้อครับ บรรยากาศม่วนๆ บ้านเฮาครับ เอฟซีมันมาจากสารคามเนาะครับ ผมกะสารคามคือกันเนาะครับ มักบรรยากาศกะมาหาเด้อพี่น้อง ม่วนๆ นำกันครับ น้ำบักตูม น้ำบักตูม แก้ฮ้อนใน บรรยากาศ แก้ฮ้อนใน เออ ฮ้อนใน แซ่บครับ ซิมคำใหญ่ๆ ซดคำใหญ่ๆ เด้อ เอาเถ้าแก่ซิมคำใหญ่ๆ ดูครับ ก้อยปลาไหม คำใหญ่ๆ คำใหญ่ๆ โอ้ เออครับ เออครับ โอ้ ของแท้ ของแท้ ครับ ของแท้ ของแท้ครับ เอา คือว่ากินเบิด คือว่าหวาน กินน้ำแดงเขาพอดี ฝากผลงานเด้อครับผมเด้อ ครับ ม่วนๆ ครับ สำหรับหมอชิตคนมักม่วนนะครับ สวัสดีครับ